Hello， 大家好，我有 Wing， 好多谢你翻嚟探我。Bandai 喺英国伦敦 Camden Town 开咗第一间实体店，所以我哋去咗睇。实体店喺武名专门店隔篱，所以你去嘅时候就可以顺便睇埋武名专门店啦。实体店面积唔算太大，但系咧就两层高。虽然麻雀虽小，但系五脏俱全。Bandai 出名嘅嘢里面样样都有啲啦。所以间实体店其实设计都几有心思，楼下嗰层就摆咗几部我哋好熟悉嘅游戏机，例如跳舞机、气毡球，同埋有几部潜公仔机。潜公仔机50P 一盘，同香港嘅价钱差唔多，但系公仔嘅质素同埋可爱程度咧就见仁见智啦。而另外一边咧就摆咗大量嘅扭蛋机。而扭蛋机佢都分咗类嘅，例如有搞笑类啦、动物类啦、Sanrio 啦，同埋动漫类等等。店里面起码有70部扭蛋机，而且里面嘅种类同埋款式同我哋啱啱去完香港所见嘅款式差唔多，所以都跟得好贴。扭蛋嘅价钱系分别4磅同埋6磅。但如果要买扭蛋呢，首先就在这部机度换两个硬币。硬币2磅一个。这部机呢就收信用卡和现金。信用卡每次收10磅，即是有5个 coin。但如果给现金入纸币10磅的话呢，它就会给2个硬币和退回6个1磅给你。而这部机呢也都接受1磅的硬币。咁所以如果你入2个1磅嘅硬币咧，你就可以换到1个 coin 啦。我个细女咧今次就扭咗呢个可以托住支笔嘅小玩意，咁咧佢就系得到呢个白色嘅八爪鱼嘅。咁而我大女咧就扭咗呢个 Spy and Family 里边一个可以扭住电话线嘅公仔。咁咧，佢得到个咧就系安日个爸爸。楼上面咧都有好多嘢睇嘅，例如咧今次咧就有 Miffy Pop Up Store， 所以有只大 Miffy 喺个楼梯旁边啦。上到去咧，一开始咧就见到有2部可以俾你试下玩最新嘅 Bandai 出品嘅游戏机啦。而家俾人试玩嘅咧就系《航海王》《海贼无双4》，而楼上咧亦都有个角落头可以俾大家留言啦，同埋咧佢有时会有啲问题问大家想见到乜嘢产品，咁大家咧都可以贴翻一个纸仔俾佢嘅。话晒都系 Bandai 嘅专门店，咁点少得？有好多动漫的产品呢。 Bandai 在英国都有自己的网站，而实体店的价钱和网上的价钱呢是一样的。卖的货品都是依期比较受欢迎的，例如《鬼灭之刀》、《Spy and Family》和《海贼王》。除了有很多动漫产品之外呢，其实店里面呢有得给大家坐得去吃东西的，那我那里就没拍到了。而另外呢它还有个位置是给大家去玩呢海贼王的斗卡啊。我们去的时候也都没有人玩着，所以呢也都没有进去了。而店内呢竟然有卖一番赏啊。其实一番赏呢是在日本那些士多，即好像七仔这样的士多里面卖的。咁通常呢好像700日圓就有一张㗎喇。是一些动漫精品的抽奖游戏，一盒里面有80张飞。而家专门店就卖緊14磅一张。奖品呢由 A 至到 I 奖， A 呢就是最正的。但一盒只有2张。每一张抽奖飞呢就一定有奖品的。而在一套彩票买最后那张飞的朋友呢还会额外有一个很正的特别版。通常在日本你不会知道有多少人买过这个奖票，所以也不知道几时会买到最后一张奖票的。但在英国呢竟然他将所有的奖品呢就放在这个红色的柜里面，而呢哪个赢了他就拿了个奖品，所以呢你就其实可以看看做多少奖品剩，做不做到包奖的幸运儿了。而店内亦都有买好多新沙的文具，例如有而家好兴嘅莫夫神啦、
咁当然文具里面嘅价格同埋动漫精品嘅价钱係会贵过亚洲地区啦。不过我觉得个价钱都尚算合理，因为平时喺英国买日本嘢真係好贵。睇完文具，我哋就顺便睇埋 Miffy 嘅 Pop-up Store 啊！其实呢啲货品喺同之前唐人街嘅 Pop-up Store 货品系差唔多嘅啫，咁亦都有佢哋自己嘅特别版啊，唔同颜色嘅 Miffy 啦，同埋唔同质地嘅 Miffy 啦，咁价钱亦都系 OK 嘅。咁譬如有20磅至到50磅不等啦，根据大细隻嚟讲啦，係一个好好嘅选择嚟嘅。如果你鍾意 Miffy， 因为有好多呢你喺出面都未必买到嘅，真係。好似呢啲蓝色嘅 Miffy， 我自己就好鍾意啦。嗰日之后我哋就去咗食神羊，专门食米线嘅，不过可惜呢米线汤底有奶啦，所以我两个女呢嗰日係食牛肉饭，如果唔係呢就可以试到更多唔同嘅汤底。咁而我自己呢就试咗呢个米线啦，手打柠檬茶同埋手打奶茶呢3.5磅一杯，好抵，亦都好好飲。呢碗就係我叫嘅番茄汤底米线，12磅一碗，上面嗰啲係牛肉嚟嘅，而牛肉饭呢就係9.8磅一碗嘅，如果我冇记错嘅话。我碗米线个面呢好似濑粉咁，烟韧韧好好食，而番茄汤底嘅番茄味好浓郁，味道唔错，一定会再帮衬嘅。今次同大家讲住咁多先，多谢收睇，下个星期再见，拜拜。Thank you.